2016中国好声音加拿大全国招募正式启动。我最大的劲敌应该是392号的周恩泽。我感觉我最大的劲敌应该是392号周恩泽。觉得这次比赛我最大的劲敌是392号周恩泽。Hello， 大家好，我是392号选手周恩泽。曾经在我眼前，却又消失不见。这是今天的第6遍。曾经在我眼前，却又消失不见。这是今天的第6遍。电影里的配乐，好像你的双眼，我爱你，快回到我身边。Ran early for their daily races, going nowhere. But I keep cruising, can't stop, won't stop moving. It's like I got this music in my mind, sing it's gonna be alright. 我来自山东济南，现在就读于加拿大 BC 省 Kamloops 的 Norcam Senior Secondary 读高3。然后在平时我比较喜欢自己唱唱歌，然后看看有价值的书，然后会练练钢琴，然后这样消磨时光。你要我说多难堪，我根本不想分开，为什么还要我用微笑来带过 ？And anywhere I would follow you. Oh, say something, I'm giving up on you.我人生中最想感谢的是我的妈妈，因为我的妈妈在我的音乐道路上给了我很多的支持。然后我现在想唱一首 Say Something， 然后来感谢她。Say something, I'm giving up on you. Oh, and I'm feeling so small. It was over my head.I know nothing at all. Ooh. Hello， 大家好。这场比赛中，我认为我最大的劲敌是季秋君。静静地，我的世界又下起了雨。和邵运彤。 Some people want it all, but I don't want it all.因为他们都非常擅长演绎英文歌，然后也会把它表达的无微不至。然后，但是其实我也会有我的优点，我会把一些慢抒情歌曲表达的比较细腻，然后希望我们能互相指教。中国好声音，给我舞台，唱我所唱。我是392号，我叫周恩泽，大家支持我吧。给你的梦想一个中国好声音的机会。巨星舞台2016中国好声音加拿大海选官方报名热线604-244-2999 604-670-5653。